কি অইয়্যে দে অনত্তু? কি সমস্যা অইয়্যে দে? এই যে মিষ্টি কুমড়ার চারা আছিল, ইয়ত ওই লাউর চারা আছিল ইয়ত। হ্যাঁ। আর ইয়ান তো যে জাম্বুরার চারা আছিল বা, হ্যাঁ। তুরুন জাগাত। হ্যাঁ। তো ইয়ান তো টমেটো চারা আছিল, ইয়ান আগা গুড়া বেগ্গুলো মানে ফুরাই আছিল, ইয়ান বেগ্গিন হাডি ছিড়িয়েরে রাতিয়া, মানে নিয়ে আঁই বেইন্না ঘুমত্তু উডিয়েরে দরজা খুলিয়েরে উজু বানাইবার টাইমর মাঝে আঁই চাই দে আর কিছু নাই। এডে ইন বেগ্গিন এলোপাতাড়ি গরিয়েরে মানে নিয়ে। কিছু তো মানে আঁই তারার লই হনো আঁর লই হনো কিয়র লই শত্রুয়ামিও নাই। আঁই এই জিনিসসান এরিম্মা কইলে আঁই পার্শ্ববর্তী ডাহত্তু মানুষ আছে, তারা নাসির উদ্দিনরে, নুরুল হাকিমরে ডাকিয়েরে আঁই তারারে ইন বেগ্গিন দেহাই। দেহানর ফরে তারাও মানে আফসোস গরের, মানে চিন্তা ভাবনা গরের, মানে হামকা গইল্লো। তো আঁই ইয়ান ওই অনর ইন হনে গইজ্জে অনে জানন নে? আর তো মানে এর আগে উগ্গুয়া মানে আঁরারে উগ্গুয়া মানুষে ইতে এরা ইয়ত থাই ন ফারিবো, এ ধরনর উগ্গুয়া মানে হুমকি দুমকি দিল, উগ্গুয়া মাইয়াফুয়ায়ে। হ্যাঁ। তো এহন মাইয়াফুয়াইন উনে প্রকাশ্য আঁরারে কিছু ন হয়, মানে রাতি অইলে মানে এ ধরনর হাম, কর্মকাণ্ড ইন দেখি। দেহানর ফরে আঁই আবার আইয়েরে মানুষরে দেহাই দেহাই চাই, চাইয়েরে দেখি দেখি মানে হদে ইন তো মানে খুব খুনি হাম। ইন তো হাম ভালা ন গরে। তো ইয়ানল্লা বুলি অদূর ভবিষ্যতে হয়তো ইতারা আরো ডঁর এক্কান কিছু গরিতো ফারে। তো ইয়ানল্লা বুলি আঁই প্রশাসনত্তু এক্কান আইনগতভাবে এক্কান আশ্রয় চাই। তো মানে নইলে তো অদূর ভবিষ্যতে আজিয়া গাছ হাডি নিজন গই, গাছ কুড়ি নিজন গই রাত বিয়ালি। তইলে দে আর দিন তো আঁরে ধরিয়েরে হন এক্কান হয়তো মানে ইয়ান আঘাত গরিবো, হয়তো আঁরে হত্যাও গরিতো ফারে। এ ধরনর এক্কান মানে এ বিষয়ে অনে থানা জিডি গইজ্জন না? না, আঁই জিডি গরিবল্লা মানে যাইয়ুম যাইয়ুম দে, কিন্তু ফরামর্শ চাইদ্দে মানে দেশবাসী আড়াইল্লা ফাড়াইল্লাত্তু বা প্রশাসনর মারফতে কি গরে ইয়ান। এ ধরনর কেস যেহন হাডি ফেলাইয়েরে এ ধরনর নির্যাতন গরের। তো আঁই তো মনর বুঝাই ন ফারি। হয়তো দিন আঁরে হন এক্কান কিছু গরিতো ফারে। মানে ইয়ান সত্যি জাগা দে, এডে আনলে।